အားလုံးပဲမင်္ဂလာညချမ်းလေးပါခင်ဗျာ။စာရေးသူမနှင်းပွင့်ပြည်ရေးသားထားတဲ့ပန်ထရာမိဖုရားတင်ချိုင်းမှာအဆောက်နဂါးမွေကြီးသီရိစန္ဒာဒေဝီနဂါးမနဲ့နန်းရွှဲအန်စာတုံးဆိုတဲ့ဇာတ်လမ်းကောင်းလေးပုဒ်ကိုရွေးချယ်တင်ဆက်ပေးလိုက်ပါရခင်ဗျာ။နားဆင်ခံစားကြည့်ကြပါအောင်ခင်ဗျာ။ဒီညဒီကလာပြည့်နေသည်အချိန်ကညင်ဦးရန်ဟုဆိုထိုက်သောည12နာရီဝန်းကျင်ဖြစ်တယ်ထိုအချိန်တွင်တရေခတ္တရာမြို့ရဲ့အရှိဘမတဟီဟီရှူရှူရှဲရှဲဖြင့်အော်မီတန်ကိုတစ်ချက်တစ်ချက်ကြားလိုက်ရတဲ့မတ်သက်ဆွေတယောက်နားကိုစွန့်ပြီးနားထောင်နေမိတယ်သူမနေထိုင်တာကတစ်ချိန်ကပြူနိုင်ငံတော်ရဲ့မြို့တော်ရှေးဟောင်းတရေခတ္တရာမြို့ကြီးရဲ့တကားကိုပေါက်ရှိတဲ့အနက်ရွှေတကားကွက်သက်တွင်နေထိုင်ခြင်းဖြစ်ပါတယ်အစိုးရကရွှေတကားကွက်သက်ရိုက်ပေးခါစားကဆိုလျင်မြည်သူမှမနေရဲကြပြီမိသားစုနဲ့အေးအေးဆေးဆေးခြံဆိုင်စားကျင်တဲ့သူများသာတွားရောက်နေထိုင်ကြတယ်ထိုသူများတဲ့တွင်မတ်သက်ဆွေတို့မိသားစုလည်းပါဝင်ခဲ့ပါတယ်မတ်သက်ဆွေရဲ့ဖခင်နဲ့မိခင်တို့မှလာပြေလာွယ်နေတိုင်းရွာဦးဖုံးတော်ကြီးအကြောင်းသို့လှဲဖြင့်တွားရောက်ပြီးဆွေမျိုးဗကြီးဖုံးတော်ကြီးရဲ့ဝေယဝိဆာများကိုညာအိတ်တွားရောက်လောက်ကန်ပြီး၍အိမ်မှမရှိကြပေမတ်သက်ဆွေရဲ့အိမ်တွင်သူမရဲ့အဖွားဖြစ်သူနဲ့သူမသားလျင်ရှိနေသောအချိန်လည်းဖြစ်ပါတယ်ထိုအချိန်တွင်တရေခစ်တရာမြို့ရိုးကြီးအရှိဘမတရှူရှူတရှဲရှဲအတန်ဒီလဲသူမအိမ်နဲ့အတော်နီးလာသလိုခံစားရတယ်တဦးတယောက်ဒေါသဖြစ်နေ၍အော်မြည်တမ်းလိုလိုနောက်ပြီးရှေ့မှရန်သူကိုမြင်၍နောက်မှအတင်းပြေးလိုက်တန်းလို့လို့ထင်ရပါတယ်အတန်များကိုကြားရပါတယ်အိမ်ထဲတွင်လဲအဖွားနဲ့သူမနှစ်ယောက်တည်းသူမတော်တော်လန့်သွားခဲ့တယ်ဘာတန်ဒီလဲထို့နောက်အတန်တို့ပြန်၍ညီသက်သွားပြန်ပါတယ်သူမစူးစူးဆက်ဆိုင်နားထောင်နေမိတယ်သူမသည်အောက်ထက်ကိုလည်းမစင်းရဲပေအောက်ထက်တွင်ရှိတဲ့သူမရဲ့အဖွားဖြစ်သူမအိပ်ပျော်နေသည်မှာဟောက်များပင်ဟောက်နေသေးတယ်သူမမနေနိုင်အတန်နဲ့ကြီးကတဟီဟီဖြင့်မိမိရဲ့အိမ်နဲ့ပို၍ပို၍နီးလာပြီဟုထင်မှတ်ရပါတယ်သူမသည်စိတ်ထဲ၌ချက်ချင်းဆုံးဖြတ်ချက်တစ်ခုကိုချလိုက်မိပါတော့တယ်ဖြစ်ချင်ဟာဖြစ်ပါစေတော့ဒီအတန်နဲ့ကြီးသည်ကမိသူရဲ့အတန်ဖြစ်ပါသနည်းသူမထား၍လာပြီးအပေါက်ကလေးမှကြည့်လိုက်ရထိုအတန်ရှင်ရဲ့ပုံရိပ်ကိုထီရီမမကြီးမြင်လိုက်ရပါတော့တယ်အင်မတန်ကြီးမားတဲ့မွေကြီးသို့မဟုတ်နဂါးမွေကြီးတစ်ကောင်ပင်ဖြစ်ပါတော့တယ်ထိုနဂါးမွေကြီးကမြည်သည့်ရန်သူကိုရှာနေသည်မသိပေတွန်လိန်ကောက်ကွေးလိုက်ဆန့်လိုက်တခါလွှားကနေခုန်လိုက်အရှိဘတ်သို့ရှိပါကတဖန်ပြန်ပြီးအနောက်ဘတ်သို့ပြန်လှည့်လာလိုက်လုံနေပြန်တယ်သူမနေထိုင်ရာအရှိသို့ခေါက်တော့ခေါက်ပြန်လုံနေသည်မှာသုံးခေါက်လောက်ပင်ရှိပြီဟောမယ်ထိုနဂါးမွေကြီးသည်မြည်သည့်အထွတ်ဒေါသမှုန်တိုင်းထနေသည်မသိပေနဂါးမွေကြီးဟုသူမတင်စားခေါ်လိုက်သည်မှာအကြောင်းရှိရဲ့မွေပုံစံအလျားရှိတယ်ကျင်းနီအောင်ကျေးစင်းအောင်အကွက်များပါရှိတယ်ထိုမြမကသေးပါဥကောင်းတွင်အမောက်တရံပါရှိတယ်ထိုအမောက်ရဲ့အောက်၌မျက်လုံးနှလုံးသည်ကမီးဝင်ဝင်တောက်လျက်အနေအထားများကိုတွေ့ရပေတယ်တရှူးရှူးနဲ့ဒေါသမုံတိုင်းထန်းနေသည်မှာတနာစရာပင်ကောင်းနေသေးတော်တယ်လာရောင်ရင်အောက်တွင်လင်းငနဲ့တွေ့လိုက်ရပြီနောက်ပျောက်သွားလိုက်နောက်ပြန်ပေါ်လာလိုက်နဲ့ထိုနဂါးမွေကြီးမှာတခုခုကိုရှာပွေလျက်ရှိနေသည်မှာသေချာလှပါတယ်သူမစိတ်ကိုတည်ငြိမ်စွာထားလိုက်တယ်ပြီးမှအောက်ထက်ကိုခြေဖွားနင်း၍သူမရဲ့အဖွားရဲ့ခြံအောင်ထဲသို့ချက်ချင်းဝင်ရောက်ကသူမရဲ့အဖွားကိုလှုပ်နှိုးလိုက်ပါတယ်သူမရဲ့အဖွားလှန့်နှိုးလာကဟာဘာဖြစ်လို့လဲမြေးလိထို့သောမေးလိုက်ရာညှင်းနဲ့နေပြီမို့အတန်တို့သည်ဟိမ့်ထွက်၍လာပါတော့တယ်ပြီးမှသူမသည်အဖွားရဲ့ပါးစပ်ကိုလက်ဖြင့်လှမ်းပိတ်ထားပြီးအဖွားအပေါ်ထက်ကိုခဏလိုက်ခဲ့ပါထို့သို့ပြောလိုက်ရာသူမရဲ့အဖွားလို့သူမ
Tuma go jaumi jini baro re. Bima tuma ga sa yui. Tami tuzana piachin lo wa. Todo piolai de aka, a palo tuma. Ba tuzana lem ye. A bodego, matabias in a quay. Todo piolai de, a quay is a gama son ding him abe. Tuma. Lama boma. Nagam we yellow com you. Do yalua, why ah? Tami chowle chowde. Piro, chile, chigene. Tajiang, lava. Tumama, tell you, call idea, carre. A partama, mathematics, a cow, jaleare. Oh, long ere, and then I said, Jolaga, Piotuare, Muji, Pian lavi, Timba, eh? Todo, piola idea car. Tuma, manina inova. Eh, Huda? I also are. A paw with jibi, niabarore. Bima. Tasu, team win a car jangu. A partinia, javi bono. Todo, me like a car. A paga. Mimi ye, gongli, who bowlai be. Theta, javi bok, eh. A paga. Tu, twejong, keabado, a jong yam yagu, pure piarore. A poaru, muyu senzaga. Tari ketia, mu haunama. Huna ni lai, dinani line, nilara. Yazu nemaka, jageba be quay. Uyuana yau lai, diuana yau line. Tari ketiane, but that the meow. Gong seon, dinia wo, milie. Tani, a poane, dinagamu jiha. Labi neat nima, papin, tubu, a chong palavarore quay. Moza Yuanaga, Dumati Yao, Yanam Yelu, Yaji Chimado, a Yibo la Coyene, Nagamu Yu, Dula Yara by Quay. Dumaga, a quiet, Guri, Yobian, Idimago, Natang ye, Machime ye, a quiet, Yena, Lago, Sogan ye. Tane, poa, Papinduro, Tom Biula, eh? Bibu, the Dimiaba, eh? Adi Namaran, Chow Lambi, Longi Dema, Sidi, the Biambian, Jani Rorab, eh? A pole pare, Dule, to Daimabe, Milie. Todo Biobiani, a poma, Yaneti, to Kanzacha, following Nivide. Dumagale Nagamu ya, a pau, Palola di Lepoa. Todo Alenzalo, Milaya, a poaga. The cuckoo, the bojazia, a twee, will not the lamadi. Piomio Dilo quet. Adding a gambujia. Quali do it, see jowla. Ananda de jowla, the dibauque. A poaru, did the chaja, side jibi. Pian ledora. Piano, lemmichido bauque. Todo piobi, the bojazwa, ye need it, poau, jibi. Tumadile, buy em ho, lie you, ye like me barore. Say him are all. Do the rabble, a poa ye who, Johnny, me barore. Bima, a poa, sap, jobia barre. Poali ye a pea, jobude, eh? Dinagadia, the caraca, labi, lagwe, niswing. Pantra, mebia, dinja male, duyat, eh? Adidonga, a poa ye a peale. Dimu ye a jaunu, jobia head at me. Dimu ye a. But do go, my Yamashawa Ukwe. And Tabi me, Tari Kittyam, you be at him. Ye do the aru. Mahoma man lobby. She on PCD, do borari, do ye. Dina gamu ya. Adi lu now, a mere light door up, eh? Tamine lumu a twat. Yen jimu, lumu gongu, mintin penny, eh? Do the nashine uro. Dina gamu ya. But do go, my, now shama pewu. Tabi me. Labi lagwari suyin, da hi hi da hee ne. Aku, mye li ru mye nalu, ye lua lai, kong lai, atan jine o lai long ni da. Pantra pa ye ma ye, ten jayin pao wan jane ma, duya re sura ba be. Ke mye li, di mwe ji shi di la, ji ba o. Todo pyo lai de akarun, tu ma, le mian zwa abo tabi, abong he ma, lan ji lai de. Todo, Kuna anitane, chazi,
ตามาไม่เพียดหรอกอาลุงยินแต่เลยเสียบาร์เลยยาดีตาตาเยียเนี่ยได้เสียตัวเปียมาร์เลยตัวมาที่สามมือจีเนี่ยปัตตาอยู่น้องนี่ตัวมาเยตั้งเงินจะซื้อกูยี่เป็นหนูยินเนี่ยตัวมาเปียวเปียยาไปเอาไหมทูมือหน้ากาจีเอ็ดเดย์เซลังกูเลยไม่อยากลูจีตัวมาไม่อยากไม่มีมีทูหน้ากามือจีดีแต่เรื่องที่ยามอยู่เนี่ย ปั้นทรัพย์ยี่มาจีเต็มยี่มีอาเบ้เกิดตัวเจ้าเจ้าลาบีลาเกวไรคงเบาไรปีไรต้องเล่นกับกุยไรเล่นหนี้ยาบาดนี่ตัวมาเอเจนตีเจนนี่มีบารอเลยน่าจะนี่ด้วยตัวมาเอ็มมีเงินเนี่ยพากินหัวตียาวจังมีอยู่ห้องน่าสิสีดอจังมาเปลี่ยนหน้าจ้าเลยตัวมาก็เนี่ยก็ทุ่งสามีจังมาพูดกับเขาเนี่ยเพี้ยนยาว เปลี่ยนเลยยุ่ยเปลี่ยนไปเลยตัวมาเอ็ปพากันเนี่ยมีกันหัวแต่มีที่นักการเมืองจี้อ่ะติดต้านเสียก้าวหน้าไปเลยตัวฮะยูยูน่าก็เป็นทรัพย์ยี่มาจี้เอ็ดติดยามิวมีก้าวเว่ยสาวสาวเมย์สูเร่เจนซาเต้นิดลาดเอาตีบ่าวเว่ยที่เจ้าหนี้กูแต่เรื่องเดียวยูน่ามาเจ้าสาวปีรอดีอาทงนี่เลยลูกมีอุดเดียว ยังบ่อายุดอกอุดเดียข้าสูเร่ตัวช่วยยังจีดบ้ากันที่นักงานเนี่ยปัตตาบีพี่อบยาระเส้นวิชาบุกกังดุลตานาสบวยเลยกังเนี่ยเอร่าเป็นทรัพย์ยี่มันเนี่ยจุดบ่าวเมนูเนี่ยตัดสายเนี่ยนักงานมือจีบเอ๋ยจุดบ่าวเมนี่เนี่ยเจนซาเต็งนี่เนี่ยนักงานมือจีสูเร่มามาไปอยู่บ่ตมีทุกตัวตัวมาเอ๋ยพี่มาพี่อบยาระตัวมาอะไร พ่อเจ้าเจ้าเลยพี่ทุกทุกมีอะไรเดียวค่ะตัวแม่พี่ก็ถ้ารอพี่ก็งงไม่ติดตัวมีพ่อหนีอุดเดียข้ารอพี่ก็พี่ก็พูดรู้ป่ะทุกทุกพี่อะไรบีเสร็จแล้วเปลี่ยนสายไปเลยน้าวิตามีจุดบ่าวเมื่อกี้กูจะที่นักการเมืองจี้อ่ะเสร็จแล้วพี่รอที่เต็มยามยี่จีเนี่ย แต่เรื่องเดียวมีอยู่จริงกูเชื่อหนี้ก้าวเวสาวสาวนี่เลยจังกูอุดเดียข้าสูเลยตัวช่วยยังจีก้าพี่อะไรแต่เรื่องเดียวมีอยู่จริงที่ทางเกเรตัวจะบอกไม่เนี่ยตัวเย่แต่พัดตัดเชียร์เลยเป็นทรัพย์ยี่มาจันนี่ไปแต่โน้บี่ยี่มาจีเย่เต็มยังกูอันนี้นักการเมืองจี้อ่ะลาบีลาเกวินนี่ไรไปเอาไปลูกเจ้าลาบีอ่ะก้าวเวสาวสาวนี่เราไปดูมาไม่ตีไหนมูทุกทุก ตัวมาเอ็ปพากันเพื่อตัวก็ตีจ้าจ้าเสียงแบบนี้เลยตัวมาเลยตัวตีเช่นเนี่ยเจ้าอย่างมีอากูไม่จีเจนวีไม่มีเลยบาร์เลยทุกเจ้าหนี้ก็ทุกเมื่อจีดีมีดีเนี่ยนั่นคู่อ่อนหนีบาร์ตันหนีหูยตัวมาตีตีนี่เจนไม่บาร์เลยจ้าสู้เมื่อจีอ่ะเป็นยามาคู่อ่อนหนีได้เลยพี่ตีนเปรียบยาพี่บาร์ละตัวมาทุกตัวไม่เลยมีบาร์เลย ทุกข์ตัวมาเอ็ปพี่ตัวก็เปลี่ยนยามไม่สวยตัวมีตีบาร์เลยแต่เรื่องเดียวมีห้องน้ำอุปยานาว่าชีเดลังกูเรามาช่วยเลยอะไรลูดรอมยามยาเฮียชิบูเรตัวมีแต่เป็นแม่น้าวไปอู่ทีมวยจิ๋วลูดีมาช่วยอะไรบ่าวน้าวไปตัวเนี่ยประธานสภาเรลูดีมาช่วยไหนโน่เลยตัวมีตัวมาเอ็ปพี่ก็ อธิษฐานเสียงแบบอะไรตัวมาขณะเสียงรับีฮะท้าสู้พี่ยาจุ๊ยอะไรอะไรมือเยียตัวเนี่ยตัวมีปัตตานีสปาร์เรลูพี่พี่พี่ว่าไงนั่นล่ะทุกตัวมีอะไรเดียวค่ะตัวมาพี่ก็ฮะตัวมีได้พี่ไหนนะวะปัตตานีสปาร์เรลูไรมีอะไรเนี่ยท่านเนี่ยตัวมีตั้งไงเนี่ยปีมีอะไรมาหนีเลยประตู มันเนี่ยผิวสุลาบาละทุกทุกตัวมาเอ็ปพี่มาเนี่ยไม่รู้สวยสวามีอะไรอ่ะฮะพี่พี่อะไรมันเนี่ยสีผิวบ้าพี่พี่ตัวเล็กปัตตานีสปาร์ไนเนี่ยตัวมีเรื่องเปลี่ยวบุเร่แต่เรื่องที่อ่ะผิวดูเหมือนสาเร่เลยทุกทุกเปลี่ยวอะไรอ่ะตัวมาเอ็ปพี่มาพี่พี่อะไรเปลี่ยวบุเร่ที่เขามาเลยอ่ะพี่พี่รู้ขนาดปลี่ยวบุเร่มันมีเนี่ยบาร์เร่
तू आ प्यू मेहनत में डिया वंशा रहा है तू अम्मे ये इमे या तू आ तेरे के लिए म्यूहाऊ जी कौन सा से चेनो आ प्यू मेहनत में डिया हो रहे तू माये अपे प्यू मा तू मा दी तंगे जेम पे तू ये जांगो तेरी जानी बारो रे तंगे जेम पे तू मत सुई है तंगे जेम पे तू सूदी मा अकु साये ने तू मिमी हो युए जेम पे बारे मिमी ये अटे जांगी दा तू जा लाभ जो ठी मुई नगाजी मुई जी अठोंसे पादू हु सोखे बालिए मी तू तो उठी आउट ले मा यो मातन ले या पिसे या मलु आमे मिमी चोटी भी प्योनाई मारे अचाऊ मुगा ई दोरी मिमी ये मी गंभीर दू दी मिमी ओ कुओ मसामी टला अलुगा इमा मखे रे ठो इमा ठेर में साये दू ये मी गंदी तरीके दिया म्योहाऊ जी ओ मिमी ये ए अम्मी जी मा ढाई लम्ये निया दी हु प्यो प्यारे तरीके दिया म्योहाऊ जी सी का नगा पंद्रह अंगूए मी गो मी माय म्या अलेना जी लोलो कांगे मोदो टशेंडू टा द्वारा वो न्यासी डसों चीनी मीरो रे तो यादी कांगे मा ट पी पी आउटो सेनी वे परिंबा अनादो यादे का पंबांसों चाया ले मुइने गार गांग ये कोई पटारे मेंगले ट ऊ ट्वेले यारे तो खा मा हे तमिले डो आउ प्यो जारो में तो दो प्यो ये अकु मिमी पागे तो या में दुगु लांसुए डेन प्यो बिरो ने याद खलेंगे वो लंबी रो स्वेटिंग बारो रे तो ऐमा में भी साये तो कौन लोगे यादी हु क्यों प्यार बारे पहने ने विशाल जो लागे तो पिये मिमी को ले पहन अम्मी बिगे बारे तेरे के लिए प्यूलू म्योटी आओगा विशाल दी हु पागे ने मिगे ने वा क्यों चाह बारे लूने यमा दरवारो दी नहीं बामे आप चें तने या लेने मी पिये हाउडी महाउडी में प्यार लो रहा बा मिगे ये ऐमा यादा प्यान प्यार प्यार चें प्यार बारे मिमी दी ये कुबुआ रूए के बिन्यार डे उप्पी हुए सोसो लला मिली यामा मचाडा बा शिबाजीरो मिमी दी टकारियां रूए तंगे चें मत्ता सुईशिया शुरिगा कुत्ते तो याखे बारे थोड़ो यादा म्योमी मती यावा तो कंसामु म्� जेनरवे टेस्टो सोजी पिंडे डटे यहूले मत्ता सुईये ऐंडो मिमी न्या ऐंन्यनी अले त्वागे बारे मिमी जाऊडे निगा मत्ता सुईगा आया वंदा पिए यू पप्पारे बीमा हे तंगे जे नेंजी पियूए म्योनी रा नें साये बु जाऊनी प्योप्याया उमे तोडो मिमी आ प्यो बारे तुम्हारी तलो आ तुम्हारे चोंडू ले यारे पियतने डोगो मिमी आ पियचांग कौनसे प्योप्या भारो रे मिमी आले तासु ठीन कामो जिया लाबी लागो नी सोये मिया टुया रे सुरो ठीनिया लागो नी सुरो थोड़ो प्योला या मत्ता सुया कुमार दरिया भी हे हो बाये ठीनी लागो नी मुइन गाजी लाएं कामे नो थोड़ो प्योला या मिमी का ले ए तो ठीना साउजी जा रहा हो थोड़ो प्यो ये न्यू उ दखाओ ये टन्ने को चाचें सोतरो जाऊचें ने मी बारो रे तुन्या का सन्नाई ठी अचाऊंगा बच्चू दे बे कांगन जी लाइडो लागवे ने पिये माँ मेले ये शीरे कसों लागवे ने पिये मोटे प्याव प्याव चारे अतंगु टकार का चाया भी टकार का यट्टन ही त्वाब्या मारे ऐसे सिरो ओले टचरचा लेंगने लखने शीरे मिमी ने अटू मैं एबे साउने दुमा मत्ता स्वेबे प्याब बारे मिमी या हा मसूई अकुरी ले ने नगामु या मैं यावला दी बाला हा तो दो प्याला या मसूई आले ने आले अलीम लोबा ने हाँ, गारु पठान सब पामा पा, ने डिन्या तिया माबो। थोड़ो प्योबी, मचा बाजी, तेरे खेतिया शिवा सीमा, टशुशु टशेशे अतम्या लोलो, अतानो दिगा, वे हमार निया दो, मिमी रो ऐशे शिया दो, यावला कैबिले। मिमी ने तंगे जे मत्ता सुई न उदी, मिये दुमा मतिया,
เอ็งบอกเรามาประเด็นข้าวกูมาไปจีเลยยามิมิจะเจอเด็กข้ามามันมีเงินบุบบ่ได้มวยนักอาชีพเช่นนี้หรอเร่แม่ไม่เร่มวยนักอาชีพดีมาสวยเปลี่ยนลมอยู่เจนี่ยังเจสันยังนู่นอาเจ้ากูมีอาวุธไม่มองในวิจะเป็นตาตาไม่มีอะไรบ่ตัวโตเชื่อเลยยาร์เลยขนาดกูเนี่ยมาเอาทองนี่เลยมาเอามาเนี่ยลงนั่งลงดีกามาเอาเนื้อเลยเทียนช้าจ้ะมีเงินเงินเจ้าเลยยาสีบาร์เลย นักอาโมจิติกาแต่ชิวชิวเนี่ยโดดตาโมนัยแทนนี่เดี๋ยวเทียนยาไปแล้วอ่ะอาจารย์รู้ดีอ่ะเจ้าเสียกลางหลังเลยมาสุยอ่ะชิวตุลุตั้งไงเจ้ตุ้มยาลงเนี่ยมีเงินเงินเจ้าหนีแล้วเนาะงาเราเจ้าเลยจ้างารู้ตีชาจีนี่ตุลุไปเนาะทุกทุกเปล่าเลยบีเอาเถอะตุ้มเชี่ยพ่อกาเส้นว่าบารอเลยมีมีเทมาเลยเอาเถอะเรื่อง ตัวมาเย่เป็นเนี่ยไม่กูตัวหนูละเพียงแม่ลูกมิมิจุ๊ยเลยบีมวยนักอาชีพอ่ะมิมิสั่นเลยจีนีบาร์เลยมวยนักอาชีพดีกามิมิรู้เย่เอ็งเชื่อมาฮู้เว่ยตระกูลเดียมีความสิ่งดูปีล้อเลยแต่พันน้าบ่ดูต้องเล่นกับกุยเลยเนี่ยมวยอากาศกันเนี่ยเดือดรุ่มอยู่หูยเทมีเนี่ยมิรู้เลยมิมิมวยนักอาชีพกางกางมีเนี่ยบุ๋มมาก้า มูอาเซียนมาเตะบาเป็นเนี่ยแต่ขาดยังก็ส่งไล่เลียบเยี่ยเชียงมิวจ้าแล้วก็มวยก้าวเอชเชอร์เจมี่ยาเจ็บเจ็บบาเลยทุกเช้ามาเป็นงาตะเขียนงาตะเขียนนั่นด้วยอันซาดงตะเขียนนั่นด้วยอันซาดง ทุกทุกมวยนักอาชีพมาลูดานลูลูอาตามยูกูมิมิจ้าไล่บาร์เลยทุกท่านนี่จ้ากูกูรอไม่ยอมไม่ว่าจีแต่ถ้าเกิดอาตามเสียที่มวยนักอาชีพพยองนี่ละบาเลยงาตะเขียนนั่นด้วยอันซาดงเนี่ยท้าบาเลยท้าบาเลยหูยมิมิดีนอกจากมวยนักอาชีพมาบ้านยาจ้าอะไรมีนี่สุดเลยมีอะไรนี่เสมาเป็น มวยนักอาชีพดีมิมิเอ็มยังสิ่งมาเลยโฮตระกูลเขาดีอ่ะมีความจริงสุดพี่ชวดตัวบาร์เลยทุกข์มาบอกให้ดูแต่ละเรื่องชีวิตมันยังจะอะไรอย่างไรทุกชีวิตเราจะมิมิน่าดูเลือดจีไรเดียข้ารู้ไหมมาสุยเอ็มมีเงินเนี่ยพักเองอู้ดูเลยยาบาร์เลยมิมิกูเลยมาสุยก็ประมาณเลยมวยนักอาชีพสิ่งดีละมันเนี่ยทุกทุกมิมิกูไม่หนีหรอมิมิก็จะมี มาสุยกูตาจีนี่ไม่รอเลยทุกข์มาสุยก็เฮ้มันเนี่ยนี่พาริพี่นี่อะไรพี่เจ้าเนี่ยนี่พาริพี่นี่อะไรตัวตัวพี่อวี๋ไม่มีแล้วก็เล่าพี่ไม่หนีบาร์เลยไม่มีดีเลยอะคุณมาดีอวี๋มาสุยมวยนักอาชีพไม่ใช่หรอทำไมแม่ตู้สกัดไอ้พี่ตัวอะไรพาริงาตะเขียน นั่นด้วยอันซาร้องสูบีรอบพี่ด้วยเลยงั้นนั่นเนี่ยสั่งจ้าเลยเด้อมาสุยทุกทุกพี่เลยยาอันน้าเจ้าล่ะเด้อมาสุยเอพี่เมียกับบ่ทำไมทำไมทะเลชาบ่มวยจี้อ่ะสกับพี่นายมามล่ะทำไมเย่ทุกทุกมาสุยเอเมียกับส่วนใหญ่ส่วนมีมียาใส่จีนี่เลยมาสุยเอพี่ก็เลยเฮ้ทำไมมาสุยต่อตัวป้าพงศ์จี้ยิ้มมันเปิ้ลซะเปิ้ลซะ ทุกทุกยิ้มมันอู้ตัวอยู่ข้างนี่เลยมิมิดีพาพี่ตัวเด็กมาดีทุกทุกตรีรอชินีบาร์เลยทุกทุกมาสวยรู้มีด้าซูว่ามิมิโก้สวยยิ่งสวยชินีเซ่ตัวใจเดียวยิ้มมันอู้เลยตัวใส่จีนเนี่ยอ่ะต้องเปียไหลบาร์เลยปีมาจะโดนไอ้อู้เลยแต่ไม่บ้ามันพี่บ่าวแต่ไม่ถึงเก็บ มึงนี่ก้าจี้พี่อะไรเดี๋ยวตั้งหูพี่บีตาตาอยู่จ้าเลยยาระแต่ไม่พี่อะไรโยมารู้ทุกทุกพี่อะไรยามาสุยอ่ะเฮ้นักอาโมจี้อ่ะพาพี่อะไรได้เลยทุกทุกไว้ไม่เนี่ยจ้าบาร์เลยมีมีอะไรนักอาโมจี้อ่ะพี่อะไรได้งาตะเขียนเนี่ยนั่นด้วยอันซาร้องเนี่ยอะไรพาได้ไปเลยมันตีอยู่ทุกทุกพี่อะไรยามาสุยอ่ะมีมีกูตีชาจีบีงารู้หรอ
Bahamau macamai dah, amanbe, mana? Tapi mana neo ciara? Di sana amanbe elu ngatin eh. Toto, mimi bama ya di le sekarang piao bare. Masuk ye, pihne amiga. Keke, tapi lu ayo no. Mana sosok tabi? Tadi ke dia mewah naga, siro jangu tua ya ame. Nual lele sende bienhabi bi. Aja, aja. Toto piao bi, ayo cato. Masuk ye, mewah naba, seno baro le. Tonya ga, kau so, ame piao roji. Tegero, mimi tija senam mewah ga. Mereka juga setiap malam nyobi pelai de, tangguh mimi ga cajen pibar. Tasyuin mimi di tim mereka juga ni, mereka tu dah pertansa panih dani, senjata ya pilih lor. Mesti ya bejau, ngadu kaya nanduin ansarong lu, palu pelaya dani. Mimi di, adui bangsung ni ben, nene caca, ay pelaya dua bar lor. Macam ini, mimi, emam, nyemam biror eh. Emam terus, niaga kurang condu ke le, naga muzi di, mimi ye emak barah itu yau lalor eh. Mimi ni tu ni ada naga muzi di, naga muzi atihu, tenyang si ke dole. Yaku mimi ye emam terus, naga muzi di, emam ten lapan itu, biu wesong wesen hal eh, biu meng ma biu dia ye bungu, cuy mien laya barah eh. Permasalahan mimi ya, tadi ketika mewah, tinggal, nenekong pihak ziri jie seni rautun yang ni sen, nama ni we kau dan lulu cale ya le. Tuna maro, mimi ya naule we cilai semua ben, cima lah le, naga muzi atu emak, laba do, biu meme biu tau pih dua bi, mimi go le, nyamaro hu, kau dan guba tersat he cale ya bar le. Mewalayara, jemaroh ye. Amaroh, mewalayara. Sini, tapi yara leh, moba be, jemaroh ye. Di ni aku jemaroh, jauh lau. Mewu senyu, pini lah. Di ni mah be, tak sayno le, jemaroh ye. Toto piala piala. Toto piala, mewu demi mah. Mimi gua le, payu, caba le. Mimi gua le, jauh miro, piampat lay mi bar le. Tuma ye la ti. Tong piu piu pegi tu doh lepian ni lah, atau sanjung pian ni barai. Ladi esan ni barai. Mimi ya kan aku mah nuiran ni, tu mah ya esan ni deh lantai tidur lagi deh cai nui. Jadi mungkin ni apa? Pian ni tak tua ya barai. Tuna tu mah apa? Cai ni mah roy. Amah roy aku ni tu ku, aje bo luar lah barai. Ni mah roy aku ni bawa. Toto, tang sudan, cale ya bare. Mimi ga, an oswan he. Hah? Cuma, nyama, amau, pamiya kunyi amale. Nabi, amau kunyi kami lo, magunyi naye, belu pi tuan naye. Toto, mimi zatay mila ya, amaro sudu ma. Makal labau nyama lo ye. Akak masih yang le, kunyi bambu pi ma bo. Macam mana? Kunyi benar i, benar i dah, piao ba, ni mana roye? Toto, siapa piao do muiya miapie, mimi ya tangsu baro re. Mimi di, aku ma, tu ma u jeni labi, enhu piao bi, mimi ye mula aje dai, piao jiwa ma. Toto piao la ya, tu ma ga, ni mana roye? Amaro lu sama, ni mana ya? Ajin hobo agerega, ni mah ajin kau kau, toge burawa ni mah ro. Nau piu piu apa me? Tu ni mah ria, jodoh bang mene, pentua mene mikika, nanuin duri bo. Ni mah ria, tekcam jate, piu kaji de, mene milir bahbo gue. Mama ro, cinta tinggal de tua, dibuati, di teri kedia niji, tinir tuh, siang biasi de, nanuin biasi. Bantra, tengah mieri ku sa, kau we sosong ni ara, ni maro bo. Rajau le, ni maro aku kisah, aku uni tangkan ni ara bo kue. Toto biola ya, mimi ale toto seven sa dua bi. Ha, maro i, ni maro toto seven sa sila ba bi lor. Maro biola biola, kuni ba me,
Todo, Mimi di, nanu itu sekarat cuci, pawai pelai baru le. Tuh kama, kau mimi maro, kau mimi. Jodoh bang mimi ne, pentra bayi maru ye, nanu atau sauni, tuh poh kan layar le. Di deh ma, piu nanu anzarong le, pawai mimi maro. Dariu mimi maro, potu bila. Amaga, naga, lanyon jaja, bila me. Todo pelai de. Tuh kama mimi ya. Oh, niya naga mui ya pelai de. Ngat kenye nanduin anza rongsura, amaro pelau, kumawe tiarore. Todo mimi ya pelbi macam pelai sen, tumaga. Longere je nenge ya, tadi kediya namiu, anapa cah mikuat lama, ubain sura, suijen damado, suijene. Arimabe, anza rongbong. Tadi kediya, piu nanuen dong, sui rong terongu, dupo yasi kere, nyamaro. Tu nemega, apie male, ubai mabe, songsan ba. Tercha jauh matuao, dahina ba, mayao, songya biva. Sihong yenje mutanau, jauh biva, nyamaro. Toto, mimi gu, emap biva le. Mimi gale, kunyiba melu, piora biva le. Kunyiba me. Tuh bama, syarui naik mele, piawa amaro. Todo piola ya, di mana amaro? Piumyo aduinga, mosaure, yenana suizanu, jang tua ba. Tasyanya luji di gule, cangja ba. Di anzaro, lebang jenha, adi suizanu, adi lusiu, tua yangge de, kuri sini de. Di suizanu jang tua ba. Nyamaro wa siyang bisi wajin yang sangma. Zikang biwe me piyo. Amaro nuk si bima me. Nyamaro. Che mili ba. Tua ma ta tua ba. Piyo lai ba le. Emiya tenuye. Tuma piyo le shuizan emigo. Ma ta ta lai ba ro le. Che na yu dija le piyo piya ba le. Nau ni nyane. Tung na yu chen di di hu yu. Sisa dija la zwa. Mui na gaji te piye le. Mui na gaji a piye le. Amaro ma. Mimi gu, lanyon je beba lor eh. Tuna, mimi ayam ma lanyo bi, naik cilai do, lena iben, tuna bi. Mimi sam ayai do bi. Ayat ama, mai ni ye, niaga kudu pi semian eh, ayam tu gu sesat tu ni ye, sompi aja tu gu, sompi lai ba lor eh. Di kesau account teh poma pi me, mimi time ima siang pi siri pi ba me ya, kawe sosial yang ima. Mimi dia out eh, tahu si dia mahu bi, luaran luaran mah, tahu si bi de. Di siang biasa dia mah biang biang, tanah itu lah. Mimi kau eh bi mihu, sumpah jaga kerigu, dia out eh, cahne mih baru le. Nau ni mana kasoso cenue, tengah jam masuk ye, pene meru ye season pie, dari kiri ya mewah ni, zero jangdu lepie cula cawar eh, lelan jauh cah, nangingu tuh ya le, mimi ya lo, niya ima jangu, masuk ya piu piu ye lepa lawar eh, niya ga naga mujima, amaro ye pie ya tu gule, kami ya san san piu ye, masuk ye cianya ruwa, dasar teh tangkan lebar eh. Tukar masuk ya. Di cawan ya, ayam tuzan ni deh. Home home gule, duri santai ya me. Ni ema gule, duri bapun yu, shouting ya me. Tuduh masuk ya, saya terdan zua piu piu barre. Baji punyi si ya, siro jangdu, yau la barre. Baji punyi ma, mimi lo, yeni piu ngazua, nusa bi, niya tangen piu barre. Amobi. Nana yune kaya kaya papa sone ini jangan one ekhan barre. Mimi ya, ho nene di nene sahye, pony udah kama. Di dekam malia betul ro. Todo mimi yo milai barre. Toka masuk ma. Papa ini pia, tua pimiu le ma ni barre pia. Tapi roya tengah je, mana nasi piu lo ko barre pia. Piro le. Todo masuk ya piobi, mimpi aku lagi lagi barre. Kalau le,
ปล่อยยามล่าสุดเลยจีพีจีเจียนพี่เจ้ามิมิตีเลยบาร์เลยทุกข์ปะพงจีสุดมาเฮ้ไปรอเลยบาร์พี่เลยกามาลีมาสุยเปล่าบ่าลุยยัดชาเลยทุกข์ปะพงจีมาไม่ยามาสุยามิมิโอเลตูบีเฮ้มันเนี่ยโอ้นักอาวุธยิ่งใกล้สายเอ็มแม่เจ้าเนี่ยเปล่าเปล่าเลยบาร์ละนิ่งกูรันพ่อโม่เสียดิฮะ ทุกทุกมาสุยาเปียวยี่มิมิอะไรตู้สกาวคุณกังยูกาบ้าพงอ่ะยังกี่สาหรี่อาลงตะคุ่มมาเจ้าบ้าพงจีอาเสียดิไล่บาร์เลยมิมิเสียดิจะปีส่งเนี่ยคารุยบ้าพงจีอุดเอกามาเอ็งสูบีแต่เป็นชาดังวูจ้าอย่าบาร์เลยปีมาเย็นนี้จะเทิดฮาร์เลยแต่ไม่ค่อยจีวูกันอ่ะจะเจ้าเจ้าไม่ต่อยยังเด็กอาจีอุดเอาย พ่อมึงอ่ะหลังคอไรเด้อทูตข้าจีอุดาวสุดีมามาสุยพากันไปพิบาร์เลยเจ้าเจ้างูดีจะเข้ามาเลยอยู่เนเน่เรามาเปลี่ยวเปล่าละทูตไม่ไล่บาร์เลยทูข้ามามาสุยพากันพิบดูมาเชื่อพี่อาเจ้างูเดี๋ยวเราไม่เปลี่ยวเปล่าเก็บเอาพี่อาแต่มีมาสุยอาเปลี่ยวไม่เทนี่ดาวมาพี่อาทูตอุดาวมาเต็งเช้าไรเด้อ มาสุยมาเดี๋ยวเราพ่อโม่ยังจะเอาคุณอะไรเนี่ยเล่าบอกมาเปลี่ยวไม่ว่าดีเลยพี่อาทุกทุกเปลี่ยวไปไม่มีอยู่ห้องมันจะมีงอเปลี่ยวไปเลยไม่มีอะไรบ้าบงพี่อาบ้าบงอะไรดีตระกูลที่ยามยี่จีเนี่ยจูเซจังเซสิ่งเดียวลูกมาสุยเปลี่ยวไปเลยพี่อาทีมวยนักอาชีพจะเอาเลยบัวสินเซเปลี่ยวละอะไรอยู่เช่นพี่อาจะเอาส่งตีนี่ไปหรอ แต่เด็กที่ยาเอ๋เด็กพี่เอ็มมาทำไมจะอย่าส่งเองไปเที่ยวห้องมีสีเดียวเปล่าไปพี่อาทุกทุกไม่มีก้ามาสุยเปล่าหนึ่งอาลงเต็งเช้าเลยไปเลยพ่อโม่มาเอ้ยเขาเด็กกว่าที่แต่เด็กที่ยาเนี่ยพ่อโม่อ่ะยังบอกว่าบาร์อีพี่เคยเล่าไม่ตีว่ากูเป็นมิวเรามาอุยสุจ้าเจ้าจีเบอะไรมาพ่อโม่หนีสีเด พ่อโม่จ้องทางไกลเนี่ยทำไมไม่หนีหน้าอยู่ที่มิวอยู่น่ะที่จีโร่จ้องอู้ไปเช่าล่ะที่มันยาร่าปูวิโรปูวินจ้าล่ะตัวเองทุกทุกเปลี่ยนสกายบีไม่มีโอจีอ่ะจะกามาไม่เนี่ยเปลี่ยนได้พ่อโม่เนี่ยจะขาปั๊บเป็นตัวบุเร่ทำไมไม่มวยนักอาทิลามวยดีกามวยนักอาทิลา มึงน่ะก็มาละมาตีบ่าวกูจีนจีนเปล่าตัวละเว้ยจุยละรอตีช้าบ่าวเว้ยแล้วบีนี่เลยพี่จ๊อตที่นี่ช้าช้าบ่าวเว้ยน้าบีนี่นี่วันที่ออสุยเลยมิวอยู่หน้าเตลังจังจะเช่ามาเลยตอนนี้ชูตอนนี้ขนาดขนาดจ้าอย่างเลยที่เขามาเลยที่เขามาเลยเปล่าเลยงาตะเขียนเนี่ยนั่นด้วยอันซาดงสุดเลยกี่สาวพ่อมึงเลยเสวยซาเลยกู ถ้าเจ้าพ่อมองดูดีกี่สาวสงสารบุตรตัวพี่มิวอ่ะโม้สูเลยช่วยยันนาสังกูตัวจาระบุทุกทุกพ่อมองมาอาจจะเดียวพี่อะไรอ่ะมิมิกาเลยอามาโรใครเนาะกระดิ่งปีเลยยาระอังเอซิการ์อัตยันจัดคู่ที่ยิ่งว่าเรื่องเจ้าสุนีเกเรอะคุณลูกสาวเลยอังเอวมาลูรอดูปูบีโรอาเอ็มยาชิลาบีแต่เรื่องที่ยามา โม่ช่วยใจดูทั้งลาบฮารอเลยมิมิเนจูมาสุยพ่อโม่หนูปาลาบีมาสุยมีบ้านยังก็ตั้งสัญญาดูจะจ้างเก็บไปเลยลูกเล็กกูกูบ้าไปมารอมวยนักกามามากูนี่ลูกลาไม่ได้ไปโม่ยันนาเป็นเช่นมาลูกเล็กกูทุบยาเลยมิมิอะไรเชี่ยงพี่สิสิมสิกูลีลาต้องตายยังจิ๋วในใจหน่วยเชิงไก่ ก็ดีบ้าเว้ยมิวเนี่ยยึดแต่พ่อมึงมาทุกตระกูลที่ยาพิวนั่นเองน้องช่วยอันซาโร่เลี้ยงจริงช่วยเด็กกูชาพุยเต็งซีนั่งเก็บไปเลยมิมิดีใส่เทม่ามารอยี่ยี่มารอต้องจีบีบอโนลูพี่ยี่ดีเชม่าวันตาปีดีพี่อาซงตุเดียกูพี่ยาบ้าสูเลยมิมิกูตาแล้วอยู่ทุบยาบีเลยไหมทุบยาสิกูเลยยังงงมิวเชี่ยงยี่จะมุทานาดูตัวยาวไปปูอันนั้นท่าเก็บไปเลย
ทุกช่วยอันซารุมาเย็นนี้ได้เชี่ยวยิ่งจะมุ่งไปอะไรด้วยสิ่งนี้บ้างเลยมาเช่าพิเศษเองสิ่งข้าก็ในส่วนทางกูอยากศึกษาคนละคนเนี่ยหน่วยงานนั้นจะต้องยังพิบีทุเรียบงานอันซารุนเนี่ยอยู่เรียบบ้างเวียนบีเช่าเมียนนาป้าสีบ้างเลยนั่นแหละอุตส่าห์ยกจ้าบูกระลงเมียนยกจ้าบูเส้นยกจ้าบูเช่นเดียวกจ้าบูนู่กูเส้นเมีย ทุเสลูกทับไปเลยแต่เรื่องที่อาบิวโรย์เชี่ยวอนุบิญญาเลียมยาวสวาพีแต่เด็ดแต่ละลาบบ้าโยลงจ้าอาเมอปีวัดแต่ละป่าชีเร่โตเวนเส้นชีเร่แต่ละวาลีกองย์ปงพีเร่ทบิสิดีบิวโรย์แต่บุ๋มพี่นายเนี่ยช่วยเรื่องบิสิพีเว่ไม่มีรูมิวแต่เรื่องที่ยาเย่เลียกงูพอพี่เลียชีบ้าจ้าทุนยา แต่ในลงเป็นมันเดียดูชาบีเชื่อเปล่าเปล่าไอเปล่าเปล่าหรอเลยทุนยากาบอไม่มีเอ็มอาร์มวยเด็กอาม่าดีไม่มีเอ็มเอทเฮดูยาวสีลาบาร์หรอเลยเอ็มเอทเฮรุ่นเด็กเฮพี่เนี่ยเด็กเฮดูเทียนยาบาร์เลยวันตาไลบาบียิมารอเย่วันตาไลบาบีรอเปล่าหรอเนาะเปล่าเลยอาม่ารอดีทุกเฮดูเปล่าบี ไม่มีเย่ป้าเป็นนักพักกูนั่นนี่บารอเลยไม่มีเย่ป้าเป็นกูไม่มีเย่มีเงี้ยพักเงินออกมาลุ้ยวีมีดูมาอันนั้นมาขังบุยวีตัวมาอันนั้นเองอันยูมีมติขังสายบารอเลยไม่มีอ่ะอามารอวันตาปีติพิจิตรูยี่มารอเลยวันตาบารอเลยมารอเย่วันตาหนีบารอเลยแต่เนี่ยยี่มารีเนี่ยมามาบรรลุปัตตมุมิวสิ่งเดียวสุราว ที่เช่นลาบาบีมาโรที่เช่นลาบาบีทุกทุกเปลี่ยนอะไรเดียวกันเลยมวยนักกามาจะเปลี่ยนเลยมาโรมาเช่นสุดทุลุยันนารุยนิวยองตันทวายบารุเลยมีมีก็ชื่อในจีบีพับเปลี่ยนเลยมาโรเปลี่ยนลุ่มยังเลยเปลี่ยนวันเลยมาโรยเปลี่ยนวันเลยทุกทุกเปลี่ยนอะไรเดียวกันเลยมาโรมา มาพิจารณาเหมาบ่าวยี่มารอยี่ใส่มาคำพิบีรอพิจารณาทั้งหมดบ้านยี่มารอตัวมาเองยี่นามาเมียยี่รู้ดีแต่เลยเลยซีซันลาบารอเลยมีมีเลยตัวมาวุจีบีลูลูเมียยี่มียาเมียลงเอ็มมาเชียนทวายลาบารอเลยปีมายี่มาเลยที่มาจีบเอาองค์เว้ยที่มีนารีวยี่มาเลยมันมีละจีจะมาเอามันมีละ ทั่วทั่วไปอันมีอุดมีที่อ่ะอยู่เหมือนมีวิสุอพยายามทักเอากูเสียงยันทับีแล้วตัวเรื่องคนละก็จะพยายามนับพัสดุอพยายามเสียงทับอะไรแล้วช่องนี้เลยแล้วส่วนอพยายามวิสุทับอะไรแล้วเป็นเรื่องทั้งไปยังทักกูวิสุทับอะไรแล้วก็เลยก็ไม่เห็นเป็นอันนี้ทารุ่นชิลารุ่นเลยเชื่อว่าจะทำยังวิสุมีทับอะไรที่มีนั่งกูมีมีกังวลมันมีอะไร ลาบ้าอยู่เส้นตรงยันนาเลยเฮ้ท่าท่านยี่มาเอ็มยันนาเป็นมารอยี่มารอเอ็มยันนาไม่มีเลยมารอยี่มาแนนเวนพิวกาการีเดวิสงลีเนี่ยยี่มาตั้งใจเดอพยายามพิวิสงลีไม่มีบาร์เลยทุกทุกปีอ่ะมารอกูไม่มีอ่ะเต็นจ้าสัวพัฒนาไล่บาร์เลยปีมาอ่ะมารอมาไม่มีโอไม่มีอย่างเสียงพี่นี่บาร์เลย แต่เรื่องที่ยาไม่จีก้องซาเซ่เชิงกาลากาบอกยี่มาลีแต่ไม่จีอ่ะลงตายว่าพี่เกเรยี่มาลีจุดบ่าวไม่จีฮะเลนั้นไม่เบียพี่เต้เป็นทรัพย์ไม่เบียกูแต่ช้าไม่เบียรีเต้มาดูอ่ะเชื่อเด็กผู้เกเรยี่มาลีจุดบ่าวไม่จีฮะยาวนั้นไม่เบียเจ้านั้นไม่เบียเนี่ยเลนั้นไม่เบียสูบีไม่เบียต้องยาวสีเลยยี่มาลีอ่ะ นั่นเว้นดูพี่อากาเมโอยูบาสันนี่ลูกขอเรื่องกูยูบาสันนี่บอกกูโอ้สุราคุกเข่มาเนี่ยกูต้องดูมิวบอกโอยูบาสันนี่บอกยี่มาลีมามาโอเชียนป้าบ่าวรีบะคุณนักการเมืองจีบัวกันนั่นไม่ก้าวตีริสันเอาละเดี๋ยวนี้นักการบ้ายี่มาลี ทุกทุกปีเนี่ยไม่มีเหตุผลยี่ดูกู
ဖြတ်ခနဲ့ဖြတ်ခနဲ့မြင်းရောင်လာမိပါတော့တယ်ညီမတော်လေးဦးယူပါစန်းဒီဟာပြုတ်အကမှာတစ်ဖက်ကန်းခတ်အောင်ကတက်ပါတယ်ညီမလေးအခုကပြနေရတာဟာမြောက်နန်းဒေဝီမိဖုရားကြီးအုံမရဒေဝီရဲ့အသက်50ပြည့်မွေးနေ့မှာကပြနေရတဲ့မြင်ကွင်းမှာညီမလေးညီမလေးကပြုတ်အကကရမှာအရန်တော်လုံးတော့ညီမလေးကအဲ့ဒီနေရာစုတော်လက်တော်တွေ ထို့သို့ပြောပြရှာပါれမိမိသည်တဖြည်းဖြည်းမှောင်မဲနေတဲ့ဝင်ကပါတဲသို့ရောက်ရှိသလိုအဖြစ်မျိုးခံစားရပြီးတဖြည်းဖြည်းနဲ့အမြင်အာရုံတို့သည်ထင်ရှားပြတ်သားစွာမြင်နေရပါတော့တယ်ဟုတ်တယ်တရီခတ္တရာမြို့ကြီးရဲ့နာမည်ကြီးပြုအကမယ်ပဲဟုတ်တယ် ငါ့ကိုတရေခက်တရာပြူလူမျိုးတွေတိတ်ကြကြတယ်အကတော်လို့မျက်နှာသာပေးကြတယ်မနာလိုတဲ့သူတွေလည်းအများကြီးပဲငါကြုံတွေ့ရတယ်ငါ့ကိုတရုတ်ပြည်သွားကားဖို့ပန်ထရာမိဖုရားတနည်းအလယ်နန်းမိဖုရားကငါ့ကိုရွေးတော်မူတယ်ငါသွားကားရတော့မှာပေါ့တရုတ်ပြည်ခီးကိုငါသွားကားပြမယ်ထို့သောဆိုရင်မိမိသည်တရုတ်ပြည်မကြီးစီသို့ ခရီးစတင်ထွက်ခွာရပါတော့တယ်မိမိနဲ့အတူတရိခက်တရာမြို့တော်မှပြူမင်းသားအမတ်ကြီးတို့ဥဆောင်၍အဖွဲ့ဝင်30-50ဦးပါပြူအနုပညာတန်အဖွဲ့တီချစ်ကြည်ရေးစတင်ထွက်ခွာလာခဲ့ကြပါတော့တယ်ခရီးစဉ်တွင်တရိခက်တရာမိုင်းမော့တီဘောဝန်ထိန်ကျူကိုကြံဖဲလုံးလိန်ပေါင်ရှန် တာလီချဲကူချံအန်းနေပြီးတော်တို့ဖြစ်ပါတယ်မိမိနဲ့အတူပါလာတဲ့တူရီယာပစ္စည်းများမှာတတ်ထုခယူသင်ဂျိုးဝါဘူးတရီစင်စွယ်နဲ့ဂျိုးတို့ပါဝင်ပြီးစီတံပြားခယူသင်ရစ်ခေါင်းပုံဆောင်နဂါးခေါင်းဆောင်နဂါးခေါင်းပြက်ဆောင်မိုးသားခေါင်းပြက်ဆောင်ကြိုးတစ်ချောင်းတက် ဘူးပြက်ချောင်းဘူးကလေးပြက်ဆောင်ကန့်လန့်မှုပလွေနှစ်ဖက်မှုပလွေဘူးကြီးချီချောင်းဂျိုးနှစ်ချောင်းပါချီချောင်းစတဲ့တူရိယာပစ္စည်း30ခုပါဝင်၍တရုတ်တို့များစွာမှပင်မိမိတို့ပြူအဖွဲ့ကိုအံ့ဩကုန်ပါれမိမိဝမ်းသာရပါれမိမိတို့ရဲ့တရိခက်တရာရင်ကျင်းမှုအနုပညာဘလောက်တိုးတက်ကြောင်းတရုတ်တို့ကိုပြသနိုင်ခဲ့သည်မှာဂုံယူ၍မဆုံးနိုင်တော့ပေ မိမိတို့ထိုးညားကကပြဖျော်ပြခဲ့တဲ့ပြူအကတခြင်းမှာရိုးကြငှက်လှဲ့လှဲ့ခြင်းဆိုတဲ့တခြင်းနဲ့စခဲ့တယ်ထို့နောက်မှာတော့မိမိရဲ့ပြူအကဝတ်စုံသည်ဒူးကိုဖုံးလွှမ်းထားတဲ့ခြေပိတ်ပါးကိုဝတ်ဆင်ထားပါတယ်ခြေပိတ်ပါးကိုပခုံးနှစ်ဖက်ပေါ်မှာဂျိုင်းအောက်သို့ရှူလျက်လွှမ်းခြုံထားတယ်ကြောင်မြက်ဖြစ်စီကတ်ထားတဲ့ရွှေလက်ကောက်ကျက်နဲ့ခြေချင်းများဝတ်ဆင်ထားပါတယ် ချွေဥပောင်းကိုလည်းစောင်းထားပါれမိမိရဲ့ပြူဝတ်စုံမှာအဖြူအောင်နဲ့အပြာအောင်ရောစက်ထားတဲ့ဝတ်စုံဖြစ်ပါれလက်ဝဲလက်ရာတွင်ကြေးခြေချင်းများကိုဝတ်ဆင်ထားれလက်ချောင်းသီးသီးတွင်လက်စွပ်များအပြည့်ဆင်မြန်းထားပါれလက်ဝဲလက်ရာနားနှစ်ဖက်တွင်နှစ်ဆွဲများဆင်းရင်ထားပါれလေတိုင်တွင်ဖန်ပတီးကိုသုံးကုန်းဆင့်ဆွဲထားပါれပန်းများကိုတီကုန်းပြီးစရုံးစညက်နှစ်ခုပါ၍အမွှေးနှုတ်ဖြင့်ဒဇာဆင်ထားပါ
ทุกอย่างก็ไม่มีเอกะกำลังได้พี่แต่ยังนั่นนี่อัดเวงก็พยายามสั่งสู้ปอจุยก็ไม่มีกูจะสู้เวงมองคนเต็มใจไปปั้มไปยังตะโกนสู้รอพี่เป็นแค่บาดีเลยไม่มีดีเอกะอัดโอดังก็ไปมองบ้านนี้เสมาเป็นไอ้แม่มาแล้วหนูอยู่ลาบารอเลยปีมาน่าอีหลังจีไรเดียข้ารวยมันนั่นน่าอีทุนนี่พี่เด้ชิลี่อะไรทุกไอ้แม่กูไม่มีดี นั่นมีอะไรไม่มีบารอเลยอามารอตีรีนักอามากูนกดังมาสลายยาบาลาลูใส่เทนเวอมีอะไรไม่ตียาเลยขันซาเจตมีอยู่เฉพาะลายยาบารอเลยนอกจากนี้เวมีมีดีทุ่งสันลาบาดอทูเอ็มกูมีมีเอ็มมีเงินเพียดูอาเปียวเปียไรบาร์เลยมีเอ็มมีเงินเพียดูมา
ตมีเย่ไม่ตมีอยู่เปลี่ยนไปกูว่าเลยงาตมีอ่ะอะไรตระกูลเดียร์ปิวจะอู้เหมือนซาราบาลุทอดูมิมิเย่อุกังอู้ปกไล่บีมิมิเย่สันนุ่มยาวอู้ปัตตาเป็นตัวมีเงาอู้มิมิดีเมียอยู่เวก้าจีเน่ไม่บาร์เลยอ๋อผู้บัวก้าปิวก้าจีเด้ไม่ต้องมีเลี้ยพี่แค่บุเร่แต่เนี่ยเลนี่ยาร์เร่ลูกบัวจีกูเล่ ตั้งเวลาเช้าเลยไม่บาร์เลยน้อมิมิเย่มาตัวดูดีอภัยเจ้าที่ลูกมาจุ่มลูกไปบอกว่ามีอะไรที่ตระกูลเดียมีจีนเวชินียาบาร์นี่มิมิดีช่วยมิได้วันนี้ยาบาร์เลยมารอที่ริสานาวราดีวีนกามาโกลเลจุดนั้นวินเซจิมาร์เลยมิมิดีมีแค่ตัวลูกไปยามินี่มิมิดีเอ็มเอทเอโอโกลีบาร์แต่แค่พี่เอ็ดลู ขันซานนี่ยาบาร์เลยจันนี่มีเงินเพียดูตั้งเงี้ยเจ้ามาสู่รุ่นเนี่ยดูตระกูลเดียสีโรจังดูมิมิยาวตัวบาร์เลยยาวยาวเช่นพ่อโม่อะไรสีโรจูบาร์เลยทุนอ่ะมิมิตีเจนลาบาร์ดูจุดเบาเนี่ยเป็นฟ้าเหม็นมีจังหูพ่อโม่อ่ะเสาเดียพ่อโม่มาตูพัมมาพูดมียามิมิเนี่ยดู มาสุยมีเงินเนี่ยอยากกันรู้ดีชั่วกูเปลี่ยนไปกี่บาทเลยมาตาบอกว่ากางลิ้นสวาบาร์ก้าพ่อโม่มาเอ้ยที่จริงเราไม่รู้เลยเปลี่ยนไปยังดีอะไรบ่กูเอ๋รู้เปลี่ยนไปที่รู้กูเอ๋ทุกเรื่องไม่จริงเอ๋ตีผัวก้าไม่ผู้พิเคบุเลยน้าบีเป็นชาวบ้านมาก้าไม่มาบ่กูเอ๋ตัวชิดตัวรู้กูเอ๋ แต่เชื่อใจเราทำไมเราสู้ท่าเลยที่เช่นมาบอกด้วยมีสวาพยาป่วยนอนมือบีพี่จังตีเลยยาเลยค่ะป่วยมาเลยค่ะพี่ลูสูบไปพยาสิงห์ด้วยเจเน่ดูเนี่ยดูเลยกระดิ่งพิวท่าเกจาร์เลยตัวเองด้วยเลยพี่งาเองด้วยเลยพี่บอกลูเรือลูสูเองตัวเองด้วยงาเองด้วยบอก ที่รู้เนี่ยแต่แกเริ่มมีสวาพยาสิงห์ผู้ดูยาเลยเช่นมาป่วยมาเลยว่าชามียาคอมียาอมียาอันนี้นะจวนเบาเทมาเลยมั้งสิป่วยบุรีเซตันนั่งนั่งเลยป่วยมาเลยชินีไปไหมมีสวาพยาก็แสดงจวนนี่เลยเช่นข้าสุรอป่วยบุรีฮะเต็ดดีเต้ามียาไปมักก็ขันลายาไปมียาเมียจีเกลียวกันด้วยบิดอลูไลยาเลยข้ามาเลยรู้ ทุกท่านพ่อแม่พี่บีมาลุเทมาเย่มาขอเทมาอยู่ในจังหวะมาดาวเย่ลุงเนี่ยเป็นอะไรตะคุบย่อยเอาไม่กวยมิมิเสียเทมาเช็คเช็คบอลอะไรทานฮาลาวมีอะไรทานาไม่ชิบหูกวยถ้าเจ้าพาไปลุลุเสียต่างท่าเก้ลุบีเนี่ยไปบุรีวูมีสวาพยาก็พี่อะไรไปเลยบีลีน้องเดชัย แต่เรื่องขี้ยามาชินีเดียดีดามาเที่ยงนั้นใส่บีโร่งาอีตาดนาโก้สั่งละเทิงเต็มเอ็มพี่เลยเมลูพี่อะไรไปเก็บอะไรตัวเลวันตาอาญาเนี่ยไปมาลีเล่ตัวโยไปตัวนี้เลยบอกอากูไปพี่อาจ้าตาบีพี่อะไรรอไปเกลูเมียจ้าบ้าสุดังไปเลยเดี๋ยวบอกลูกพี่อะไรอ่ะไปมาลีมาวันนี้เป็นอะไรเนี่ยแต่สามชีเดียดชิดดู เตจ้าสัวดูรู้ว่าผู้บริหารสิ่งลูกพิจารณาไปยังไงสุยหัวใจบีโร่ท่อตาเตจีลูกเนี่ยไปมาเลยอ่ะเนี่ยสัวพี่เอากูรังหัวใจบีเตสักรีมันดีบาร์เลยที่ไปผู้เนี่ยบอกว่าแสดงอัตุมันเนี่ยมาด้วยยาบาลูอีลูสุดดามีด้วยยาบาลเลยตัวเอจูบพี่สี่ยาตุพี่ยาบาลสิ่งลูกสุดดามีโร่เตส่งมาเกลี่ยแล้วจีบีไปที่เลยอ่ะ ตัวเอ็พิวเซนตั้งเชื่อมาต่ออุลตร้าโน้กเซตเฮจิซูบีไปมาเลยอ่ะปอคนละบาร์เลยพี่อ่ะบอกว่าแสดงแสดงแต่เบลล์เอ็ดตันแต่เบลล์เอ็ดยกใจยงพี่แต่เบลล์ทำบาดูเจ้าลาบาร์จีดีส่งด้วยพี่อาซีลูมีสวาพยาเนี่ยเตสัสูจังเทบาร์เลยแต่เกล้าไปมาเลยอ่ะปอยังไม่มาบาร์เลยอ่ะชุดที่ทากันอากุย ตัวดูมิมิโรอาพ่อมองอุดัยข้ามาเชื่อมยาบาร์เลย
มีอ่ะที่เจเนจ้าเมียวพ่อมัวเสียดเงินไหลไปเลยท่านส่วนใหญ่ปัญชัวไปยังมาวจุดจะบอกว่าเชื่อตั้งไปด้วยจุดจะบอกว่าจู่มันเดียพี่สีดาบอกเนาะทุกตัวเปล่าเลยอ่ะพ่อมัวมาเอ้ยท่านเจ้าไม่เห็นเปล่าตัวไปด้วยจุดจะบอกมาเสียดเงินเลยนักอันนั้นมีเลยเปล่าตัวเราบอกกูท่ากูไม่ได้เลยจุดจะบอกว่า อ่ะคงบ้านเราอยู่กูรังกูจะพ่อเนี่ยซีบีโร่ตัวเจ้าเนี่ยลูกอุกลาอยากส่งเองแม่นั้นอยากส่งเองมาพัลลัยอะไรที่เราเยี่ยงขี้ตัวเองเนี่ยมันไม่เท่นักการีสีเดนี่ยามาจะรวยช่วยมิลูนักการีตู้พงกันเลยเนี่ยอ่ะเช่นนั่นแหละนักการีมีกูสวยขอตัวไปโร่ตัดไปไล่เดี๋ยวลูกสู้ท่าเลยท่าเจ้าจะบอกเนี่ยเป็นความเมตตามีมามวยนักการีเนี่ยสั้นนี่ละพ่อ ทุกทุกเสียงเบาเลยทุกหน้าพ่อมามาเก๋เก๋ที่เป็นความไม่เบียดเต็มยังกูพ่อมึงรู้ยาวโตตัวจีจาระบ่ทุกทุกเบาเย็นไม่มีรู้เลยเลี้ยงกี่ปีเป็นความไม่เบียดเต็มยังกูยาวสีตัวจาระบ่รู้เลยบ้าพงจีมาแต่เรื่องขี้เดียบอยู่เลยฮะ ตีสองตัวยกเลิกกูมีชูปยาชาบีโอ้แม่เนี่ยทูจ้าโซยงนั่นจ้าเลยลิสีเด็กกูจะเข้ามาเรื่อยๆสุดรอมยูโรรีตีสองเนี่ยเข้ามาเลยซูดูวีเดน่าอู้ตงอู้ชาวอู้ที่ยงนั่นจ้าเลยเดี๋ยวมาจีที่ใบดันอู้มีปยาเต็มใจมาสีเด็กเจ้าอยู่อู้ดีฮะน่าอู้ตงอู้กันนี่ชาวอู้ที่ด้วยอะไรด้วยอะไรเข้ามาเลย ทูดูเปล่าเลยยาไม่มีเนื้อตัวปลาอะไรมาสุยาเลยติชาจีวีเจ้าอยู่กันจี้ยาติชาตั้งแต่เย่เย่พี่ลูกทาราวตัวยาบาร์เลยเจ้ามาพี่ยาเจ้าอยู่เรียดูเด็กจีเนาะทูดูเปล่าเลยยาพ่อมึงอ่ะที่อยู่เรียดูเด็กบ้านเนี่ยเป็นความเมตตามีเย่เจ้าอยู่เรียบกามาลีรู้เก๋เก๋ลาจ้าลาจ้า นักการ์ดงเบาสีเดียกูตัวจาระบ่ทุกตัวเย็นพ่อมึงยี่ดีเชื่อมาเชื่อเรื่องเจ้าจีมีอาเปียนแล้วก็แต่เรื่องขี้เดียยังทิ้งเงียะนักการ์ดงเบาสีอาดูไม่มีรู้ทั้งหลายว่าอะไรไม่มีสาวโตเทรนพ่อแม่ยาบูบาร์เลยโหลงเงียบาดอเนี่ยอาเจ้าก็ปีมิวตู้จัดหน้าเสียรอวิ่งตู้จ้าปีเดรคขี้เดียเจ้าเนี่ยปัตตาบี ยาส่วนเองทำไมจวนจันทร์ล่ะเลยเสียรอรู้เพี้ยเดเสียรอเอ๊ะสาวเธอเนี่ยพยายามดีก้าแต่เรื่องขี้เดียร์เนี่ยเด็กกับเบาสนับเบาสีเดทุกเด็กกับเบาสนับเบามากูบอกกูตาทุกพ่อยาสีเกเรทุกกูบอกมานับเบานักการ์ดงเบาช่วยเด็กกับเบาไม่ยิบเบาเจ้าหน้าเบาบลูมาเบาตายาบรีเบาไม่รอเบาเพี้ยเบาดูพี่จ้าบาร์เลยเด็กกับเบาได้หน่วย ไปยิ่งเจ้าสาวเรียนมีอะไรใส่ถุงท้าบาร์เลยช่วยเด็กกับเบาหน่วยเจ้าสาวเรียนใครมาเลยโมราโตมิงลาโตปรีโดปาลิการาโรมีอะไรยี่ท่าเราด้วยอะไรทั่วดูนักการ์ดงเบาหนีด้วยเลยยันนาโตกูด้วยอะไรกูเองเบี้ยเบาหนีด้วยมิงลาโตเนี่ยยันนาโตกูด้วยไปเลยแต่เรื่องขี้เดียมอยู่ตรงมิวดารุดีมิวด้วยเนี่ยนานนี่ท่านจ้าเลยมิวอยู่จะเป็นกูไม่จะสีเลยมิวกู เป็นแรงเสียบากะแต่ในห้องไปยาเลยมิวดีเอาไว้บุกเพี้ยนเลยเดี๋ยวรู้ที่ท้องเนี่ยมิวมันเนี่ยเอาไว้บุกเพี้ยนเลยเดี๋ยวมิวดีนักการ์ดงเบาหน้ากูยาวสีเส้นสาภาษาดีมีอาการเนี่ยยาวสีลายเปลี่ยนเลยด้วยเนี่ยเพี้ยบาร์เลยพอเราจีอุดเอกาเนี่ยดูทุนี่กะแต่ในขณะเดียวมิวอยู่ปากกูไปยาดีมาแต่ในกงเก็บบาร์เลยจังยาวดอเนี่ยในสามีโม่พ่อโม่อุดเอกามา แกแต่ก็มาจีโร่นานๆนี่นี่จะบอกทุกทุกไม่มาบีไม่มีโรมาทุนยาเรนซีโร่เจ้ามาเป็นยาเอียวิ่งเก็บบาร์เลยทุกซีโร่เจ้าดูยาอีโตข้ามา
ตระกูลยามิวเย่หัวอิตาโตเน่ปูโมนิซาตัวดีเทมาร์เอ้ไม่มีเอ็มมาโรตีริสันาดีวีนกามาตีเอ็มมาเทดูเล่นเล่นเมียเมย์ยักษ์สีลาบาร์โรเร่ยิมาโรทูดูล้วนสูบไปอัตันรูจ้าเลียบาร์เร่ยิมีกาเล่เอ็มมาโรยิมันเลียร์เราปั้นทรวงเมนมีเต็งเจ้าอยากให้ตีเอ็มมาโร ทุกทุกมิมิกาพูดอะไรเดี๋ยวข้ารู้ทุกมามายีบีที่เราบอกยิมารอเย่อะไรนามาอามาเจนี่เราไม่มามันมีจ้าไปกูทุกทุกยิมอสว่าพูดอะไรเดี๋ยวข้ามิมิยาอามารู้เชื่อสบายมุยอาพี่ไม่สั่งทุกไลบารอเลยมิมิยามารอมาดีนี่รอพี่มีชื่อเนี่ยพี่นี่เลยพี่มายิมารอ อามารอฮะเป็นความมีเบียร์เอ็มโมโนคาบีมาอยู่อัตคันเกียบาร์เลยอะไรเชียงงานยี่มาลีอาอามารอมาเล่าจ้าบูอัตเต็มพัดเต้ามันบาร์เลยไม่ยาบ่าวอาเจ้าฮะที่รู้บ้านยี่มารอคุณอาเบียร์ชูนี่เรียมยันอามาจะมาเข้าเชียงงานตัวบาร์เลยเซเว่นซาลายี่มารอทุดูเลยไม่มีอามีบาร์เลย ไม่มีอะไรเซเว่นซาลาบอกมาเลยพ่อเจ้าปัญชรามินมีอาอันยูทามุ่งมั่นพ่อวีมาโรตัยยาบาดเลยสุราตัยยาพี่พี่บอกมาโรทุกทุกไม่มีเอสนาอูทบาร์เรจิมพิอะไรบาร์เรทีลูกยี่มาเลยทุกทุกพี่เอ็มมาโรมาจังซงอูพี่พี่บาร์เรมาโรมาปัญชรามินมีเอ นั่นเว้ยลูกเอชเช่ป้าจ้าตัวลูกบ้านยี่มารอฮะบ้านลูกเอชเช่เลยมาตีกุญยามละทุกทุกไม่มีอะไรเดียร์ข้ารู้เองยี่มารอมาพี่พี่บ้านไหมยี่มารีอะเป็นมามีบ้านเลยอะไรกูพี่เอชเช่มาเลยทำไมยี่มารีอะต้องมารีเองอ่ะเนี่ยนี่ดีเลยมามาพี่พี่บ้านไหมทุกบ้านไม่ยี่ห้าเอี้ยพงจีเกี่ยวอะไร ตู่จะพัดตัดเชียร์เรื่องแปลงชัวร์ก็ตู่ไม่เชื่อผู้ไม่เชื่อเดียบยังตู่ก็ไม่ได้ยาเต็มไปยามละสูบีอันยูทาร์บีโร่มาเก้าเนี่ยมีนาตัวบัวสัตว์ดาราบ่ถ้าเจ้ารู้จะบอกมินจีเอ็มไม่ฮะเจ้าตัวเกเรสุระยี่มาลีตีมาบ่ทุกทุกเปล่าเลยอะไม่มีอะอู่กองยี่เปล่าเลยเด้ปีมายี่มาโรยตอนนี้นักการุยี่ไปนัดเที่ยวเจ้าตัวรอ เมื่อกี้ฮะอามาไม่เท่ยี่เดียวจะรู้ทุ่มีเลยพงจีเนี่ยบ้ามาเล่าลุงไม่ยานายพงเล่ไม่ใช่เด็กข้ามารอนักการุยฮะยี่เอาการนี่อันนี้ทอดาช่องช่องพี่บีนักการุยไปนัดเท่ดีเมื่อกี้ยาวลาบีตู้ยังสัจจะพังหูเล่ช้าบีนักการตายมีข้อตัวยาวเฮลุสูบีอาจีจงนักการพี่บีพังหูเบาตัวสวยชาเลยบารอเลยนี่มาเลยนักการุยฮะ เจ้าบ่าวอ่ะคนยี่ปีเดียนี่เนี่ยตีเรียนซะมาเกินไหนเนี่ยเลยพี่โอโย่เจ้าบ่าวฮะเจ้าจะได้เขยเลยอะไรเจ้าจะก้าวจะรู้กว่าเนี่ยมารออามารอมาทุกทุกพี่พี่ชาวบ้านเลยไม่มีอะน้ำเสียงอะไรก็สิ้นเลยอามารออ่ะเจ้าบ่าวเนี่ยปัตตาอยู่ไม่เลยบ้านเลยอามารอเจ้าบ่าวมีอะยี่เดียจะรู้ทุกอย่างเนี่ยเป็นยี่หูนักการุยอะตั้งหลายอยู่ละ ทุกทุกไม่เลยอะอามารอว่าใส่ชีสวาพี่เปลี่ยนเลยเสียงเบาไปเลยเดี๋ยวนี้มารอยี่พงกันสุราชีโร่ลูกชายลูกยามเอ๋สูบไปไหมพงกันนี่เด็กข้ามาขันยาลามิวทุกทุกวันเมื่อตู้ยาดรุยหายี่เดียใจนักการุยนิลุมยาวพงจิลุลีตัวยี่เดียยาวใจมีเอ๋ทุยชาเลยนี่มารอยี่ ถ้าเจ้านักการุยตู้ไม่จิ้มหน้าพี่บีพ่อมาเนี่ยขอตัวเกล้าบ่ยี่มารอยี่ไม่มีอะคุมาเชื่อมีอ๋อถ้าเจ้าทุกทุกวันวูมันยูโรพูดเราเสียสละจานอ๋ออามารอว่าสละพี่บีอะไรทุกทุกวันมินจีอะนักการุยตั้งไม่เสียเสียมาเจ้าจะสู้เก็บอะไรอะไรนักการุ
我不认得啥，真害怕嘞！我也七十多，来南米比亚叫，我也没哈，表皮低下怕了没？多多，我一米比亚古，什么树叶叫，表皮吧？那我啊，蒙满了牛给的那个二姑嘞，我一闹松检查，苏害怕一，我这多得里克的呀，牛几下，牛几嘛牛哎，牛哎嘛圆哎。 原来嘛，就是一件新鲜、加油的菜。今年呀，地面几年，俺也搬出了米皮，俺也得注意看哪路，用哪门泥呀，瑞哥。阿天路，新鲜，少少家伙，功劳手臂了，今朝打开了你妈嘞！偷偷，马罗马，先别呀。他说：“俺马罗啊，不露露那个皮多呀啦嘞。”偷偷没来的米米哥。 有伢说别搞那破皮，啥标标下巴的。第六吧，班长没那么意思，那个阿比亚呢？那个阿里哈，这个朋友有物，这只是拉不开了不？到单边也没得有。那个阿里哈，班长也来车，这个帮没有物，车不来的。这个帮我叫有物呢，单边了，班长没那么呀，刚说的就别开巴的。到阿妈。 男女伢的家比变来表，没别个的马肉我们拿路嘞，公仔是个二对角，马肉哈，搬出来不也买也，管面前看看伢啦。这里看的伢单比嘞，数不多个嘞，怕别路嘞是咯，都也这只房对了哦。这里看的伢比都瑞是多咯，都罗不行哦，老的搬出来不也买哦，没见他的阿蛋的全部拿着嘞，阿马肉叫提的人包家的数比哦。 是谁见了？没比罗呗嘞！但没吃嘞，你妈嘞！阿妈罗哈，对俺是什么？老大呢？对个的转，把大路里没那么一说啦。但买嘛，天下西边的过，都也米罗米着，那个也白天嘛，阿妈哈问啥个嘞？阿妈罗哈，老大几个嘞？阿姑说那个不玩那边，提得来看的呀几个，那个不怕生死。 搞个少小开下来，你妈罗！多多，阿妈罗也是难过，阿苦妈呗，可以是专家，对呀吧罗嘞。妹妹嘞，什么讲撇多多，阿妈罗个姐妹。你妈罗，什么讲撇吧嘞，阿妈罗伊。不如咪阿姑你别阿姆嘞，表表吧。姑你难对，姑你别阿妹。妹妹的，没呀么那实在表表呀。 阿妈罗妈，特别学习的吃苦，吃皮表来吧嘞。阿妈罗就当文件了，留对嘞。大妹妹，你妈罗哈，阿妈罗个姑娘，这个就当文妈吧。偷偷表来比，妹妹也面那哦，见那有伢说到几片几内巴罗嘞。妹妹个嘞，不露苗姑娘样嘛嘞，阿妈罗表吧。妹妹的。 阿达的要表来呀，阿妈罗啊，第六吧，你妈嘞呀，提拉先不玩嘞，你是俺爷，尾巴在那屋就是阿臭逼，阿这场比嘞尼玛，提得里克的呀尼玛，提拉公他妈的公嘞，别说嘞，当阿罗这样十八五，双十个路人表皮罗，阿妈罗手掌皮吧，尼玛罗，他妈的，妹妹哦，偏那一把么拉手嘞，真嘞。 今年八月嘞，妹妹个嘞，偏哪样不？八路么偏哪样嘛嘞？偷偷，可是这个不来八月嘞？从那妈呗，妹妹的，哎妈个爸妈，比送多八月嘞？哎妈妈来挪威，毛班暖奶奶月，妹妹也没跟撇多过，偷江也面过，伢人家妈呗，偏表没八月嘞？闹的那人，妹妹也没跟的，他这个的呀，西罗江嘛，八鹏啊。 偷江也没过，小点来吧嘞。妹妹也没跟撇多嘛，鹏鹏啊，哎妈他妈，阿妈罗，地里山那个阿妈也撇得那面过，那苦尽先别来呀。鹏鹏啊，哎，高米，那个阿妈记住撇钱的山那站楼吧，那个阿妈里有雷山阿爷，马子嘛，这样稳开来吧。那不，俺路过，地里的开的呀，密码来要不要楼家了不？ 偷偷碰碰嘛，妹妹的没家了，没开吧嘞。妹妹的，马哈子人
ဒီလားရှင်ဝတ်ဖြစ်နေထိုင်ခဲ့ရာဝိပဿနာဉာဏ်စဉ်ကိုတိတိယောက်ယောက်အတိုင်းအတာတစ်ခုထိကြိုးစားအားထုတ်နိုင်ခဲ့ပါတယ်ထိုလေးစားငါးရက်နေ့မှလုံမြောက်ရည်သွားသောအခါတွင်မိမိသည်ဆရာလေးဝတ်စုံနှစ်ပင်တရိခက်တရာပန်ထွာမိဖုရားတင်းချမ်းမြေတွင်တန်ငါအပါတရားရှိပါကိုဓိမာအဆုံးဖြင့်ဘဝချနေသောအမတော်ဖြစ်သူတိရိစ္ဆာနာဒေဝီနဂါမကို အမြပေးဝေကဆုတောင်းမှုများပြုလုပ်ခဲ့ပါတယ်ထိုနေ့မှာပင်မိမိသည်ဆရာလေးဘဝမှလူဝတ်လဲလိုက်ပါတော့တယ်ထိုနေ့ထိုချိန်မှစ၍တလတိတိတိုင်းတိရိစ္ဆာနာဒေဝီနဂါဆိုတဲ့မိမိရဲ့အမတော်သည်မိမိရဲ့အိမ်မက်သေးတွင်ရောက်ရှိ၍မလာတော့ပေသို့သောတစောင်းမုန်းလာပြီနေ့တရက်မှာတော့ထူးထူးဆန်းဆန်းအိမ်မက်တစ်ခုမြင်မှတ်မိပါတယ်ထိုအိမ်မက်သည်ကအမတော်မှာနဂါအသွင်မှပျောက်ပြီး လူဘဝမှာမိခင်တူထံတွင်ဝင်စားတော်မီဖြစ်ကြောင်းမိမိကိုလာရောက်ပြီးနှုတ်ဆက်ရင်းအမတော်မှာချက်ချင်းဘဝပြောင်းသွားပါれအမတော်နဂါမွေကြီးသည်ပန်းပေါင်းစုံခြံရံသောပန်းချင်းထဲတွင်ကလေးလေးတယောက်အသွင်သရံဖြင့်ကောင်းငင်ရန်သို့တက်သွားပြီးမိမိရဲ့တန်ရာခီးကိုဆက်လက်လျှောက်ရန်မိမိကိုနှုတ်ဆက်ပြီးထွက်ခွာသွားပါတော့れမိမိကတော့စိတ်ထဲမှာတိရိစ္ဆာနာဒေဝီနဂါအမတော်ကြီး တဏှာတကွေးမှာပြန်လဲ၍ဆုံးရှင်ပါသေးတယ်ဟူ၍သာလွမ်းစွတ်တန်းတာပြီးနေသူဖြစ်ပြီးမိသူတို့တယောက်မှမိမိခံစားနေရတဲ့ခံစားမှုမျိုးကိုမခံစားဘူးမှအမှန်ပါပဲဟူ၍သာ